আসসালামু আলাইকুম। একটা কন্টেনারর মাঝে কিছু চেফা শুটকি লইয়া রাখলাম, আসলে আমি বলি ফেউয়া শুটকি। আর অনেকগুলা চিংড়ি মাছ রাখছি, আসলে এখানে দুই ধরনর চিংড়ি মাছ রাখছি ছুলাইয়া, বাছিয়া। একগুলারে রাখছি চিংড়ির বাদা ফালাইয়া, আর ছোটো ছোটো গুইন্তরে রাখছি তার দাড়ি মুছ ফালাইয়া গিয়া। আর আজকে কিতা করলাম, এদিন গেছলাম কচুর মুখি দেখি, আনোয়ার মুখি দেখি আইছে। তারপরে নিয়া নিলাম আনোয়ার মুখি। তো কয়টা রইয়া লইলাম গার্ডেনর মাঝে, দেখি গেরা আইছে গিয়া। এখন গার্ডেনর রোয়াত গিয়া দেখি গার্ডেন নাই রে সোনা, আমার টবর মাঝে। রোয়াত গিয়া দেখি ছোটো ছোটো আলু, কইছে যে তারারে কিতা করতাম, আইন লই দিলাই মনে মুখির ডালির লগে। আচ্ছা, এখন কিতা করি, বালা করিয়া আনোয়ার মুখিগুলারে ধইয়া বয়েল করিয়া নেই। আসলে আমার অনেক ভাই বইন অকল, নাতি নাতিন অকল হয়তো দেশো যারা আছলা খাইছো, অবশ্যই রান্না করিয়া খাও। আচ্ছা, অনেকে অনেক ধরনর রান্না করো। আমি আজকে শুটকি দিয়া আনোয়ার মুখিগুলারে রানমু। তো কিতা করছিলাম, আনোয়ার মুখিগুলা বয়েল করিয়া আর ওদিন ফ্রোজেনও রাখি দিছিলাম। আসলে ক্ষীর যেদিন বানাইছিলাম রান্না করতে পারি নাই, তাই আজকে তো শেয়ার দিলাম তোমাদের সাথে গিয়া। আর লইয়া রাখছি ছুলাইয়া বাদা ফালাইয়া একটা বউলর মাঝে। তারপরে কেরা কেরা খাইছো আনোয়ার মুখি ডাইল কইবায় গিয়া। আসলে আমি তো অনেক বালা পাইতাম, আসলে আমি দেশর মানুষ তো, আমি তো বালা পাইমু গিয়া। আরও অনেকও আছো তারা বালা পাইবায় গিয়া। আচ্ছা, রঙ্গিলায় মাতে বেড়াইয়া সেরাইয়া, কনে আধা সিলেটি আধা বেড়েসেরে গ্রামর মাত। আসলে আমি তো গ্রামর মানুষ, তাই গ্রামেও বড় অইছি, গ্রামর মাতগুলোও মাতি গিয়া। এখন কিতা করছি, একটা কড়াই বইলাম, তারপরে বিসমিল্লাহির রহমানির রাহিম দিয়া দিলাম আধা চামচ বয়েল করা পিয়াইজ। তো আনা তেলে রানমু তরকারিটা গিয়া। আসলে বাগার দিয়া খাইছি না আমি এই মুখির ডাইল, তাই আনা তেলে রান্না করলাম। তখন পরিমাণ মতো দিয়া দিলাম, আমার পরিমাণে অইবো চায়ের চামচে 2 চামচ লবণ। তারপরে মুখিগুলারে এড করিলিমু। তো মুখিগুলা এড করলাম, কিতা কইলাম তো ফ্রোজেন করিয়া রাখি দিছিলাম। তখন একটু পানি দিয়া মুখিগুলারে ঢাকনা দিয়া গুড়িয়া রাখি দিমু গিয়া। দেখছো তো এখনো বার করছি ফ্রোজেন তনে, আইস তনে বার করছি, ফ্রিজো রাখি দিছিলাম। তখন কড়াইর মাঝে ডাইল্লা দিমু, তারপরে একটু পানি দিয়া গুড়িয়া রাখিলিমু। তো কিছু আইসটাও ছুটিব, আর আমার মুখিগুলা বয়েল অইব। এখন দেখি এক জোড়া মুখি অইয়া গেছে, তারপরে দেখি আরও কিছু মুখি আছলো, এমনে মুখি যেগুলা আমরা কচুর মুখি যেগুলা খাই না, তো দেখি একটা মশা আছে, বান্ধিয়া রাখছি ফ্রিজর মাঝে গিয়া। তে কই দিলাই ওগুলোও কিছু গিয়া, দুই ধরনের মুখি দিয়া আজকে ডাইল করমু, সেইগুলা থাকবো আস্তা আস্তা, আর এইগুলা অই যিবো আমার বয়েল ডাইল মাশাকি গিয়া। তো দেখো আমি পানি দিয়া এখন গুড়িয়া রাখছি, আর আস্তে আস্তে আইসগুলা ছুটি যার, আর দুই তিনটা আলু যেনে আছিল ওটা তাও দিয়া দিলাইছি গিয়া। তারপরে আমি মশলা এড করমু। অবশ্যই তোমরার গেছে বালা লাগবো। তো মশলা তো আর কইলাম কিচ্ছু নাই, হলদির গুঁড়া দিমু আর মরচর গুঁড়া, আর কুনু মশলা দিতাম নায় গিয়া। আর দিমু চেফা শুটকি, আর কি দিমু ছোটো ছোটো চিংড়ি, আর দিমু নাগামরিচ। কইবায় তোমরার গেছে বালা লাগছে নি? আসলে গ্রামর মানুষ যারা অবশ্যই তারা বালা পাইবা, তারা তো খাইন। আর আমার নতুন নতুন নাতি ভাই বইন অকল যারা যুক্ত অইরায় আমারে এগিয়ে দিবার লাগি, তোমরার জন্য অন্তর তনে অনেক দোয়া, অনেক ভালোবাসা। আর আমার পুরাতন ইউটিউবর নাতি নাতিন অকল অনেকজনে আমার ভিডিওটা শেয়ার কররায়, অসংখ্য ধন্যবাদ। অন্তর তনে তোমরার লাগি অনেক দোয়া রইল। আর যারা আমারে দেখিয়া জ্বলিয়া বিরান অইয়া গান গাও, মায়া লাগাউরি গো তুই দয়া লাগাউরি। আসলে আমি কেউরে মায়াও লাগাই না, দয়াও লাগাই, আমি যারে ভালোবাসি, আমি যারে ভালোবাসি, তারে আমি সাহায্য করি, তারে আমি সাপোর্ট করি, হয় না গো তার তুলনা। নিল মন দিল না, এমন নিঠুর বন্ধু জানা ছিল না। আমি যারে বাসি ভালো, কাজলের চেয়ে কালো, হয় না গো তার তুলনা। ধন্যবাদ, তোমরা সুন্দর সুন্দর ডিস্কো ডিস্কো গান গাও, আসো আমারে লইয়া, হাসতে থাকো, আমিও হাসতে থাকি পুকুরা তাতে। হাসতে জানি, কাঁদতে জানি, সব কিছু জানি। তা কিতা করছিলাম, শুটকিগুলারে বালা করিয়া মাইক্রোওয়েভর মাঝে তার কাঁটাগুলা ছাড়াইমু এখন বইয়া বইয়া, বালা করি গরম করছি। আর তারপরে শুটকির পানিগুলা দিমু। আঁচলে বান্ধিয়া রাখিব গো তোমারে, চোখেরই কাজল করিব। আঁচলে বান্ধিয়া রাখিব গো তোমারে, চোখেরই কাজল করিব। তোমার মাঝে আমি স্বপ্ন দেখি, ভালোবাসায় বাঁধিব। তোমার সুখে যে আমার সুখ, আঁচলে বান্ধিয়া রাখিব গো তোমারে, চোখেরই কাজল করিব। আমার সুখের কাজল করিও গো তুমি। আচ্ছা, দেখছো নি, আমার মুখির ডাইল তো অইয়া গেল, শুটকির পানিও দিয়া দিলাম, তারপরে গাছর দুইটা নাগামরিচ দিলাম। আসলে গত বছরর কইলাম না নি, অনেক কাঁচামরিচ, অনেক নাগামরিচ আমার রইছিল, তাই দিয়া দিলাম। তো যারা যারা ভিডিও শেয়ার কররায়, যারা যারা বন্ধুত্ব করছো, অবশ্যই বন্ধুত্বটা কাটবায় না। আর যারা যারা আমারে ভালোবাসো না, জানি তো আমি, সবাই কি সবাইকে ভালোবাসতে জানে না? জানে না। অনেকের জ্বলা উঠে, আমার ভিডিও তো তুই শেয়ার করস না, সাপোর্ট দেস না, তার জন্য তো আমায় দেখলে করি খিলখিল মারিয়া এড়ায়, আর খিলখিল মারিয়া গান কয়, "আরে আমি তোমাদের সাথে নাই গিয়া।" এই বন্ধন তো প্যার কা বন্ধন হে, জন্ম কা এক সঙ্গম হে। সবাই সবাইরে ভালোবাসতে পারবে না। যে যাহাকে ভালোবাসো তাকে সে সাপোর্ট করো, কোনো অসুবিধা নাই। তোমাদের এই ইউটিউব প্ল্যাটফর্মে আইয়া অনেক কিছু দেখলাম। সোহাগ চাঁদ বদনী দনী নাচো তো দেখি, বালা নাচো তো দেখি গো তুমি নাচো তো দেখি, সোহাগ চাঁদ বদনী দনী নাচো তো দেখি। তো সোহাগ চাঁদ অকল, সোনা সোনার ময়না পাখি অকল, যার যেলা বালা লাগে নাচতে থাকো, আমারও যেলা বালা লাগে আমি নাচতে থাকি। তুমি এগিয়ে গেলেও আমার কিচ্ছু নাই, আমি এগিয়ে গেলেও কিচ্ছু নাই। তবে কেনে এত হিংসা, হিংসা, জ্বলিয়া পুড়িয়া কেনে আমারে দেখলে বিরান অই যাও গিয়া, মাছ বিরানর লাখান নি? তো বিরান তুমি অইতে থাকো, আমার কিছু যায় আসে না। আমি বসতে জানি, আমি কথা বলতেও জানি, আমি সহ্য করতেও জানি। কাঁটার আঘাত, ফুলের আঘাত, ফুলের কাঁটার আঘাত যেমন, তোমাদের কথার আঘাতটাও তেমন। আসসালামু আলাইকুম, বালা থাকবায়। রঙ্গিলার কথার মাঝে কোনো ভুল ত্রুটি অইলে ক্ষমা করবায়। ধন্যবাদ।